హలో అండి, నేను కుమారి. నేను మీకు ఈరోజు ఫ్రిడ్జ్ మ్యాగ్నెట్ చేయడం చూపిస్తానండి. ఫస్ట్ మౌల్డిట్తోని రెజిన్ హార్డనర్ ఉంటుంది కదండి, ఆ రెండు కలిపి ఒక కార్డ్బోర్డ్ని కట్ చేసుకుని మనకి మ్యాగ్నెట్ ఎంత కావాలో అంత సైజులోని చపాతీ ముద్దలాగా చేసి దాన్ని ఫెవికాల్తో అంటించుకుంటాం. అంటే బేస్ స్ట్రాంగ్ అవుతుంది ఇలా చేయటం వలన. దాన్ని మనం బేస్ స్ట్రాంగ్ చేసుకుని దీని మీద మనకు కావాల్సిన షేప్స్ చేసుకుంటాం. నేను ఇక్కడ ఒక కప్పు చేశాను, టీ కప్పు. తర్వాత బిస్కెట్స్ చేశాను. ఆ తర్వాత ఇంకా సమోసా అలా ఏదైనా చేస్తాము. అది ఆరాలి. ఆరిన తర్వాత మళ్ళీ కలరింగ్ చేస్తున్నాను. ఆ కలరింగ్లోని ఫస్ట్ నేను అది ఒక టైల్ ఎఫెక్ట్ వచ్చేలాగా ముందు మనం చేస్తున్నప్పుడే దాన్ని చాక్తోని మార్క్ చేసుకోవాలన్నమాట. అప్పుడు ఆ షేప్ వస్తుంది. సరిగ్గా గీతలు వచ్చింది కదా. ఇప్పుడు దాని మీద నేను బ్రౌన్ కలర్ ఇచ్చి దానికి టచ్అప్స్ ఎల్లోతోనే టచ్అప్స్ ఇస్తున్నాను అనమాట. ఇదంతా అయిన తర్వాత ఏంటంటే మనం దీన్ని ఫినిషింగ్ ఇచ్చుకోవాలి. అక్కడక్కడ కొంచెం డార్క్ కనిపించడానికి బ్లాక్ కూడా ఇస్తాను. తర్వాత ఇప్పుడు కప్పుకేమో ఈ కలర్ ఇచ్చాను కదా. ఆ తర్వాత ఈ సమోసా వీటన్నిటికీ కూడా వాటికి తాలూకా కలర్స్ అన్నీ ఇచ్చి దాన్ని స్టిక్ చేసేసాను. చేసిన తర్వాత ఇప్పుడు దీన్ని మ్యాగ్నెట్ పెట్టి ఫ్రిడ్జ్కి అంటించేయటమే.